지금 되게 쌍꺼풀 라인 잡고 이렇게 할 거라서 가장 좀 자연스러운 방법이거든요. 이쪽 눈 기준으로 했을 때 끝에가 조금 이렇게 덮여서 라인은 끝에를 조금 타이트하게 하는 쪽으로 라인 잡을 거예요. 눈 한번 감아보시고, 그래서 이 라인으로 이렇게 잡을 거예요. 이렇게 되게. 이 상태에서 눈 위에 덮인 피부를 이렇게 제거. 이렇게. 자연스럽게 되실 거예요. 근데 눈만 하시면 너무 예쁘실 것 같아요. 다른 데 뭐 얼굴도 처진 데도 하나도 없으시고 코도 예쁘시고 하셔가지고 잘해주세요.